కొనిసావు నాన్న, ఓపెన్ చెయ్యో. అమ్మో, సర్ప్రైజ్ అనమాట ఈరోజు మ్యారేజ్ డేకి. విల్ సీ. రే కట్టడా, బ్యాక్గ్రౌండ్ మ్యూజిక్ రే. ఓ అమ్మో, బెలూన్స్ ఇంకా ఒక లైట్ సెట్. ఓకే, హ్యాపీ యానివర్సరీ. ఓ మై గాడ్, బాగుంది, క్యూట్గా స్వీట్గా ఉంది. అది మనకు అందించుకోవడానికి ఒక ప్లాస్టర్. ఓకే, ఇది బెలూన్ గ్లూ అనమాట. అబ్బో, డబుల్ గమ్ ప్లాస్టర్ లాగా కాదు, మామూలు ప్లాస్టర్, బెలూన్ గ్లూ. బాగుంది, చాలా స్టిఫ్గా ఉంది నాన్న. చూడండి, ఇన్కేస్ మీకు ఏమైనా కావాలి అనుకుంటే ఈజీగా మనం ఆర్డర్ చేసుకోవచ్చు. సింపుల్గా డెకరేటివ్స్ అన్నీ వేరువేరుగా కొనుక్కునే బదులు ఇలా కొనుక్కోవచ్చు అనమాట. బాగుంది. లైట్ సెట్ పనిచేస్తుందా లేదా అనేది చూడాలి. బై ద వే మీకు వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే మీరు కూడా ఒకసారి ట్రై చేయండి. ఈ లింక్ నేను డిస్క్రిప్షన్లో షేర్ చేస్తాను. ఓకేనా, బై బాయ్. అండ్ ఈ వీడియో చూస్తే బ్లెస్ చేయండి మమ్మల్ని. ఈరోజు మా పెళ్లి రోజు. అండ్ థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. బాయ్. బాయ్. థ్యాంక్ యూ.